지금까지 생생 지구촌이었습니다. 지금까지 생생 지구촌이었습니다. 걸그룹 피프티피프티가 할리우드 영화 바비의 OST에 참여합니다. 얼마 전 바비 OST에 참여하는 아티스트들이 공개됐는데요. 두아리파, 니키 미나즈 등 유명 팝스타들 이름 가운데 피프티피프티의 이름이 담겨 눈빛을 끌었습니다. K-POP 아티스트로는 유일한데요. 바비 드림스라는 노래를 부른다고 하네요. 영화 바비는 바비랜드에 사는 주인공 바비가 현실 세계에 오면서 벌어지는 일을 그린 이야기로 오는 7월 개봉 예정입니다. 지금까지 굿모닝 연예였습니다.